無了，蝦米無？色受想行識滅去。了你看著咩啊？實實的實在，蝦米實實的實在？涅槃的實在。所以你人坐毋使驚，特別三號款的人毋通坐。少款的人，伊是白痴啦，啦，咧戇戇呆呆啦，伊袂曉半項啦。他頂你叫伊坐，淡薄一個影，伊講是啊，查某來了，啊，人來了，攏總欲來揣伊了。伊這个伊 mental defect 毋通去坐禪。第二項，伊迷信過頭，幾粒幾粒伊欲 idea 有 idea，這个本袂使。第三項，直直敢愛𨑨迌鬼，𨑨迌啥物，了攏總會變來變去，伊本是痟。because 伊家己痟了，伊通來閣坐閣較痟。這三項莫坐，你莫坐了咩？後時伊才會坐。了，他那伊若來佇暗做啥物啊？叫伊鬥洗、鬥揉、鬥抾、鬥哭。了，伊若是按呢做啊，伊會這痟直直輕，直直輕，輕甲伊較老了，伊坐禪是按呢。所以你看我這个就是無得看著，較得看這風較變爾爾，伊的知識智慧來，伊的智慧毋是講我讀、我行、我跋頭，這我無影的。我的心想欲越頭，我的心講越頭，伊越。原因是心愛越頭，結果這上有越，了伊行。愛越頭，伊心叫越頭就越頭。特別有當時放假你啊，心講拍，特別你無看這拍，你先拍頭先，哎呀，我都拍按怎這坐禪了，攏去拍伊，哎，這個心有了，卜落去了。啥物是啥物事啊？按呢啊，就 1 billion 了。所以你看著這一點兩點你看無，特別我人會曉知講卜。哎呀，所以這个就欲關係。你欲知講我坐禪，放假路，假路，夾帶夾帶夾帶，一个叫拍，一个叫莫拍，一个叫拍，一个叫莫拍。你看我佇坐禪的時候，有當時啊，蹛佇巴3個月毋捌看著查某，了一日我來伊佇佛教社，咧查某真正媠的手真正尖，真正媠，了伊的手指閣是足金的，了伊的肉肚仔是大大粒的，藍色的，了伊磕我飯下落去，了一个查一一个心講，按呢媠的查某攏看啦，一个講袂使看啦，毋通看，看啦，莫看啦，你按呢戇看啦，無當揣的啦，看啦，這个莫看，我流汗。你講啥？咱的人啊，automatic 啊，你看著查某你愛看，有的查某看，有的查某看著查某毋愛看，看啦，這講袂使看，看啦袂使看。And then 你知袂使看了，我講我拍贏，我無看就是無看，拍贏，拍贏，拍贏，了第三項來，阿莫棍共帶，阿莫棍共帶。共帶，了講袂當了啦，袂當了啦，了白啦白，這講袂使白，按怎袂使白？你若白你看咧了，你看著查某，所以這个甲了魔去掠你啊！你說你看我，咱蹛佇欲界啊，第一厲害是查埔看查某，查某看查埔。查某看查埔，查某看查埔袂要緊，踅姊妹含開淡薄頭看。查埔看是看著吼，查某較好當啊，那查某是踅姊妹頭看。特別他那踅姊妹無了，所以你看無這个就是講，你看著這个物件，這个是按怎話講，reality 實實的實在，實實的實在啊，逐逐項佇振動。你今日提一粒石頭，按這粒石頭你舉去看風鏡，按你風鏡你會看著振動，石頭內面會振動。呀，你人毋知，你人去看，你看了的時，你知振動。了，這振動是最做振動，因果力做振動。啥物是因果力？熱佮冷。了，你看，若是你提咧腹肚，伊振動。按這振動是啥物啊？阿摩話講，electrons、protons、neutrons、 norms and quarks。伊振動，振動。你看無，你講無影啦，伊都無振動。你看慣就伊振動。你坐恬恬，你想講你振動，無影你無。這上古來對因果來，對無貪無嗔無痴，無水心甲了。Everything in this world 振動。你若會看著這个物件，你就是講明白世間法是啥物。無一項恬，攏總佇振動。所以你人加減學，學甲啥物啊？你頭一項你學了啊，你貪直直無，你生地直直無，你戇笑直直無。你人去學一個一一年看，了明年我若是有來，咱問看，生地有減無？伊講有淡薄了。咱你戇笑有淡薄無？伊講較無按呢了，較會看破了。所以你直直坐落，你貪，你生地，你戇笑，直直無，直直無。生地是啥物啊？砰！你無看啦，伊落了。了落按怎？我砰了袂落啊！砰了伊就閣直直起，啥物事直直起啊？你提來想，所以這個你來看著，你囝佮囝相拍，砰！了你看著，stop 啊！伊隨隨身體一起，砰！了伊落，特別猶未落，你講你敢死啊！你恬恬閣去拍，砰！伊閣起。我講你聽慢啦，我舉插貓你，砰過去，起到了無就爆炸，了馬本你拍，是按呢啦。再說啦，這身體真正慘。你看一個 officer 毋使講啊，伊知伊某蹛佇後尾，蹛佇後尾，了伊共伊咬落，了伊欲駛走啦，伊想了咧查某就毋甘願，恬恬佇佇對對佇後尾，火都下過山腳，嗚，弄死的無？啥物事啊？聖地，這火伊這燒的，他那伊火都伊入，所以你看者聖地一起啊，伊是講攏總伊敢做，伊是共天公相擔。所以你看無啊？這今日你人會曉，若是 practice 按呢物件，你袂痟。半點鐘，若是你較𠢕一點鐘，了你若是變身了，閣欲錢啥物啊？吐死坐，你閣有做工無？知無做工，坐，坐5點鐘坐，啊，啊這坐了哈，你看，一點鐘爾爾，了閣閣個幾若點鐘你做啥物啊？看查某，啊，睏啊！你睏了，你後過做牛，慘啊！一所以老母仔講，啥物事啊？伊牛痴，牛痴牛啦，吐司食飽了，坐睏坐睏坐睏，毋通。所以今日老人若是做無貪、無生地、無戇笑，你欲去出世就對。貪、生地、戇笑，地獄禽獸餓鬼妖精妖怪，這六項爾，有得看。啊，閣這六項，閣真正濟項。第一，雙亡，了夜叉。歹，了罵爸母拍爸母，這甲了攏總，伊對對這个貪嗔痴，伊是阿果咧。所以今日你人會加減坐啊，你加減好。了你若坐甲九額了，若是我有時若來，你人入搏，身體有較減無，貪心有較減無，戇相有較減無，按你看，有些你是較好，你也有看破，看破命命，這身軀毋是我的，身軀是因果來的，按你咧因果好啊，你出世 handsome，按你你反生地咧因果啊，人看若是去生地，你看你喙。咱若是你無生地人，你去笑是，你佇時來，按呢久無看著你，哎喲，伊會攝甲了無？咱說 Buddha 講啊，生地做你媠佮無媠。所以這个你 just 看貪，親像旁邊旁邊爾爾，毋使去插伊。哎，你問了幾暝，問了幾萬，是你做伊無？無伊家己來，你知。咱第三一直去到你你看著做有，了你想欲拍人啥物無？無，伊這這老足看伊去到落，看伊去到落。所以你 mind under control，why 無走？真正來咯，Buddha，這條經就是 Buddha 談了一點聲，伊一個頭一頭一个思想浮起來講，按呢假是欲按怎教這人，逐逐个人貪勝地戇相這三項。按你看我 Buddha 講啥物啊？貪勝地戇相，逐人愛愛愛愛愛，結果放彼個伊人袂放，但是尾來伊明白講啊，有的人的目睭，伊的頭粉無，你聽著人伊明白，你聽著人伊明白。但信心 Buddha 佇講經一點聲，伊無予你，伊逐逐个回向，伊就家己去揣布來抾，捻捻了車，車甲一个死死角角了，伊講這个是袈裟，所以逐逐人無予回向這个袈裟。And then 你知無啊？天公、尪公，抑是仙女，抑是好額人，伊人欲布施袈裟，伊舉予 Buddha 講袂使，所以人按怎做？伊看和尚佇開三巴桶，佇揣布破布，伊人的好額人抑是尪公本有，下一塊布落去。啊，頭頂咧和尚看看著這三巴桶，一閣一條布吐出來，伊開看，哇，新新的布，伊舉對啦。所以你看，20年無人送袈裟，了有一日一个叫做二瓦甲，二瓦甲是佛的先生老公來，and then and then 伊伊一个王。伊一个王了，王送伊兩塊布，所以提這个布送予佛。伊講佛世尊，佛世尊，20年了，你恬恬佇揣破布來做袈裟。今日我送你這兩塊布，連予這人講會通送袈裟，and 佛一日佛 OK，就我講。這兩塊布我接受，他若好額人抑是無錢人啊，伊會予袈裟。所以20年了，伊做佛，到21年去的時啊，不止一人送幾百千條的袈裟，because 逐逐人知好袈裟是特別好。所以今日我恭喜汝人，大山跤真正流熱，會曉送這个袈裟，伊會救著汝。因為這个袈裟，若是無這个袈裟，無人會通做和尚。了，後21年了，到45年，不離開世間了。所以今日真彩氣，汝人會曉送袈裟。and 汝人送袈裟是汝人 support sasana。假如 support sasana，人會曉做好，人會曉做好，伊會好大量。到伊的大量，伊有機會通出世快樂的所在。after 快樂的所在，伊拄著貴人，after 貴人了，伊成功。今日我本是按呢，真正濟人去選我、送我，then 今日我本是坐，坐到我看著到甲一个坎站，這个命色是一个力，噗，割斷。and 我明白，這个我是無影的。佮伊的斷就是講啊，伊是斷了咩咩世間的物件騙人的，你家伙、你鐳、你香菇、你蝦米，佮了是騙人的。照用、照大、照清、照開。And then 要緊是啥物啊？骨力割斷這个四物垃圾，and 四物垃圾就是這个貪嗔痴狂想。假如若這个若割斷了呢，你力閣欲來出世無了。像個摩托車，你看著咧 meter empty 無力了。假如無力，就是你跳出了。and 這跳出啥物？貪嗔痴予你割斷。and 無貪無嗔無痴，是你明白了，你明白了，你跳出了。所以到這邊我講淡薄，予汝人聽。汝人若是按呢熱心，加加減減坐，坐了你會到甲一个所在叫做主啦蘇達板，主啦蘇達板是啥物啊？伊知講攏總無無常苦，但伊的無我，伊是壓壓看。伊知講這个物佮萬，毋是我做，伊家己來。了彼本是叫做主啦蘇達板，到主啦蘇達板無得講，後世 guarantee 天頂。但伊天頂你有貴人朋友我來來鬥跤手汝，咱若無無朋友來我這仙女殿堂來我汝，汝也是啥着掠。所以你大落36 million 年後，汝閣想愛倒轉來世間，after 世間了，汝閣佇對查某，汝欲落地獄。所以這个就是按呢，予汝人請。今日我請，今日我明白，今日我實實共你講，明仔載我講淡薄經，了我欲去佇一个所在，離開這邊幾若百公尺，and 我欲家己拼坐禪，若是會趁著這个物件，我無閣倒轉來了。所以這个就是希望汝人要緊要緊，愈做愈顧愈家己，我顧我家己，我恬恬教汝無著路。有人講啊，伊欲離開世間，伊講會記恬恬觀這个起落起落起落，哦，成講 rising falling rising falling，到尾你會看著，不是我，不是我的。and 萬事談的不是我，不是我的，你是真正跳出這生老病死。了，你若是無，你對別人攏總無著。所以這是 Buddha 講的話。真正坐伊人坐 samatha 禪，伊去真正關頂，tapi 這个關頂啊，伊無智慧，所以伊無智慧啊，伊袂跳出這生老病死，伊有神通力，神通力害死人，因為啥物事？今日我若是有神通力，我真正大意，好，我會變這个，我會變彼个，所以佛的點聲有一个囝仔。伊欲過這恆河江，佛坐船過，佛會使跳過伊嘛會，但伊一个囝仔牢佇啊，看佛佇坐，了伊行佇水面，了佛過的時無半人搭手，這囝仔行過，逐人搭手，哇哇，逐人搭手，了佛問伊講：Reverend，你坐偌久了，你才會趁？伊講我坐三十年。哎呀，三十年你才會行佇水面啊！若三十年你讀坐這个 vipassana 的禪啊，你是成四果羅漢了。所以你看無啊？伊趁著的物件，無值的物件，伊閣著閣來出世，一果攏無，二果無，三果無，四果無。所以 Buddha 有講啊，這个 samatha 禪，伊予你包啊，佮你有包啊，你愛頓做予人看，佮你頓做予人看，你是大業，佮你大業，你會悟真正大，伊走離開你說你你目的，所以到這邊為止。了我放一个點聲，看你人欲問啥物物件，我接受。了明仔載我講淡薄，了我無定著兩三年我無來了，我離開這个所在，我欲摒禪佇別个，抑是佗落位。所以你人啊，按呢啊，我是講人聽，你人聽了，佗落無明白，你問。當人話是凊彩啦，煩惱話本會，啥物本會啦。OK。所以希望各位咱淡仔聽了會明白吼。所以 Bhante 這个是後尾一站了啊，後尾一站了，所以伊可能是入巴了，所以可能有機會有這个機緣，咱閣會去拄著咱 Bhante。啊，若是無呢，就是咱對這个佛伊的加持來實行佇咱的生活。啊，所以佇這邊呢，汝人在座的各位友，汝人有啥物問題，啊，愛明白，愛問咱 Bhante，所以藉這个機會。啊，所以 Bhante 本達到來咱 center 16年啊，啊，所以希望講汝人會提起，若是無呢，咱就是結束今暝暗這个弘法會。啊，所以予人的 Bhante 休息，Bhante 82歲了，哦，82閣誠勇過，所以希望 Bhante 誠老老的哦，所以會閣再予人大家佛友講經予人聽，予人佇生活中趁著這个佛的加持。這个就是坐禪坐無啥物定著了。咱欲坐禪就是講啊，放這个六根的愛，六根的愛是某的愛、囝的愛、家伙的愛，啥物愛，所以咱無放。假如你無放，你漸漸有，你著欲放。按按怎樣放？你目睭所看著，你袂使講媠。假如媠，你漸漸想伊；假如直直想伊，你會貪貪貪貪直直去。了你袂使認伊，你認認認認認，伊也是苦。你著欲心平平平，伊管你物著莫，心無振動，媠也是按呢，無媠按呢，咱你知講是心平平，這个是脫離苦海。了你若佇愛佮見佮無明白，你著掠。所以目睭所看，若是媠，頭切落，莫去看伊。你若看久久，哇，按呢媠，哇，伊肉按呢骨，哇，伊芳芳水按呢濟，哇，伊按呢行路真正𠢕腰酸酸酸酸。咱若是有白尾，你看伊額頭生酸生，按呢無著咯。所以你知媠，你較欲看咯，莫看伊，你看伊，伊直直 multiply，multiply，哇，這个哇，這个哇哇，了你來見，咦咦咦咦，叫人家味臭味按呢，所以這个色分毋著，見分毋著。心平平著，了聽無？心平平，你再看伊未？欸，啊。這个我若是趁了，我定就轉來。我是驚我無趁，你聽無著，我驚我無趁，because 我老了。特別我若是趁，我偏講我有力啦。特別甲我若是趁了，我閣袂行路，你人就欲來揣我了，我才共你講經。四果羅漢了，我跳出苦海。按按怎樣趁？見看著心平平，見味著心平平，見擔著心平平，見聽著心平平，見動著心平平，見想著心平平，你跳出苦海了。啊，是。哦，了我有力者啦。我老朋友真正濟，啥伊怎？我老朋友你看，朋友濟，攏總是朋友個了。過蝦米人？世間的物件是騙人的，鐳濟，because 你淨是布施濟，了鐳你會曉用是好，你袂曉用你慘。按呢叫做好，布施布施布施，你貴人對你對你對你，袂曉用啥物啊？跳舞、唱歌、dancing，這个攏總害死你。了你出世地個，對對，所以這个六根害死咱。我叫你講，看無媠的物件，切！我慢仔欲看無媠的，我我愛看媠的。你若看著媠，特別你心莫震動，莫講哇媠，你看。And then 你若是坐禪了，你會掖，這個媠的物件害死我。Because 啥物事啊？今日我識一个查某，這个查某差啊22歲，閣讀個22歲、42歲了，頭毛白了，閣讀個20歲，阿女塌了，喙尾塌了，戇戇了，呆呆了。了伊無呢都穿衫阮穿無著了，蝦米了，攏總看了袂用，特別天頂無。就是無，伊是鳥豬肚伊掠。閣有蝦米講做汝問，做汝問。啊。啊。按怎你會知伊是騙人抑是是好的人？這个啊，真正濟這个較了是無對的物件。做和尚袂使討食，我事實共你講，我做和尚的點聲，actually MCA 啊，毋是 B，這個 MBMC 啊，一个和尚趕我出，因為我有 pension 的鐳，pension 的鐳是誠實，我舊時做工，我做 supervisor，then 逐月日政府予我850箍，逐逐月日伊予我，這个誠實是我的鐳。了，伊叫我講，彼角這個鐳，但是我事實共你講，民國真正濟和尚有幾十千个和尚是做政府工，伊人有 pension，伊人提伊人的 pension 的鐳是伊人的鐳，但是我提這个鐳，我予我查某人，伊講袂使踮彼角。了無嘛本是按呢，逐人提予某，是人物本是提予某，我本提我本予某，我本開我的冊予伊看，我提這个鐳，我寄去加拿大予我查某人。所以這个有當時無對的和尚做按呢，本是真正苦。啊，若是講我彼角我的鐳啊。全世界是我一个和尚少踮彼角一个鐳，是按呢樣。Buddha 有講，這個鐳我提了，我寄予我的 ex wife，我袂使叫我的 wife，我的 ex wife。因為我毋捌寫批予伊，伊也毋捌寫批予我。我人斷路了，但是伊是我的囝的个，本我袂，我的囝袂使叫我阿爸阿啊，伊袂使叫我阿爸阿媽，伊叫我 Reverend，Reverend。但是我的爸，我的媽，阮的有 pension 鐳，我會使予伊。Buddha 講，和尚若是講伊有通食，伊的媽無通食。伊的頭跤手會罵，罵甲爸真正厲害。所以今日女人若是對阿爸佮阿媽有禮貌，女人是去天頂。所以他若假真正濟，因這个假真正濟啊！因為啥物事啊？伊看哇，和尚啊，食食袂了。哎，這裡我討淡薄，我欲走了，但是逐逐人來停台。因為我食袂了，我卡這物件，予人去食。𪜶做和尚袂使討，會記無？伊趕我出了，我蹛佇樹叢跤，也無田跤，討無食，因為啥物事啊？舊時的人無變了捌。伊看著和尚，伊敲門，啥物事？伊敲門，伊講和尚無搭彼，我下個火車路食甲真排甲真正長，食了了就是無搭彼個衰。有的看著我，好來臭的去，好來臭的去。了，我蹛佇愛潭，伊人放狗來咬我，了我無拍插，我直直行火，直直直，我無拍插。And 有的人舉臭手哦，especially 這毋知啊，Cantonese 的人舉臭手推我出來，了我徛佇街路，伊毋敢拍，他那無相了。Actually，這个 Malaysia 討食是我 start 頭先，他那真正好康了啊，假和尚來，and 假和尚討鐳，我人袂使提鐳，我人閣袂使討物件，我按呢無通食，我毋捌講，欸，我枵死啊！袂，我大點點。有的人問我討食無？我笑笑，我莫講 yes，我莫講 no，我講 yes 話你食袂了啊！我講 no，我 complain 啊，人無睬我，毋對，袂使討食，袂使討物件，這是正的戒紀律。了，你若是在榴蓮，我若是規咧園啊，哇！你榴蓮按呢坐啊，袂使。因為我講你榴蓮按呢坐啊，我拉落去講啊，我不多要啊，你舉淡薄予我食，這个叫做 directing my mind，袂使。我看了頭刺，芳是芳，我大點點。And 我捌無通食，暗暝我哭，因為枵甲袂焦汗。今日無了，今日若真正 wonderful，逐逐人會曉去，攏總會曉。So a lot of complaints. 了，police 莫去掠，因為啥物事啊？這个是 Buddhist，伊人講火教，我人掠啦，這个都毋是火教，這 Buddhist，伊人莫予是耶穌啊物啊？哦，他來人，暗暝本是討鐳，clock clock clock，了查某本是討鐳，伊閣舉 clock clock clock，無對，這个無對咯。啊，這个 country 是一个火教，了你欲叫伊人 take action，伊人無啥物愛 take action。OK，欲問啥物叫啊？幾若个？假如若是無，我欲講淡薄予人聽閣一下。逐逐人欲袂明白，離開世間有貪、有勝地、有妄想，as a last stop moment，你失敗了。佮無貪、無勝地、無妄想，你是好的人，你欲脫離這个世間，你欲去做尪公，佮 Brahma world 了。And 這个貪勝地妄想是叫做三毒，無貪、無勝地、無妄想是好。咱欲去出世做人、做尪公、做 Brahma，是按呢樣爾。一千人若是死，啊，佮二三十个去出世做人佮尪公，and 閣加970幾人，地獄禽獸餓鬼妖精妖怪，unless 伊坐禪，咱若是欲斷開的點聲，伊看伊個風出入出入出入， And then 你會看伊出真正濟，伊入真正少，伊本加減會知佇時伊會死。After 伊會死了啊，伊死了，伊欲去好的所在。了，惡的物件是啥物啊？對貪、對愛、對笑、對仁、對惡毒、對禮貌人，這个敢若是毒。所以你想看，逐逐人執著啊，愛愛愛，所以你咧明白啊，就欲 let go，let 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 go。你罵我，我無愛起哄；你罵我，我無起哄就是無起哄。如果罵我，我開床櫥，sister，我看你喘了，食淡薄仔水。這个啦，就是割掉這個怨妒心。你看人的生理好，你講先生，我看你生理真正好，very good。我的生理較無好，就是我舊時袂曉做好。今日我恭喜你，你是𠢕的人。特別平常人是啥物啊？你的生理好，我的生理無好，毋知有賣白粉無？怨妒心，所以這个世界敢若是怨妒、貪心、性地、戇想、大業，是按呢。無貪、無性地、無戇想，會曉看 rising falling rising falling Superman 好。有啥物想欲問，會使問 from anywhere 人，有激心倒落，敢了是啥物啊？𠢕想，啥物時你激心？你想過頭，啥物想世間的物件，敢了是騙人的。你若無貪無痴無性地無戇想，你倒佇倒落，你去天頂，無人救你，彼个是仙姑爾。伊个仙姑，閣一個仙姑，新的仙姑，佮伊个心去了做天頂了。所以你隨看真正濟人啊，開這个無影無跡、無影無跡的白金啊，開咗真正濟，幾千啊，三十幾千哦，有的無鐳，閣去借鐳來用。Actually，我真真過人罵我，因為啥物事啊？怨妒心，有的非常講我臭，講我臭。了我回到我按怎做？去佇伊埔位咧山空啊，欠抓逐個出入出入，我去蹛2禮拜，伊都莫來教我。是按呢啊。Because 我激心啊，人人講是所講話。啊。啊！有我我蹛佇咧山空2禮拜，伊都莫來啊！我閣叫啊，我閣就佇網看我底下有刀無啊？Because 有當時伊佇伊佇訂落的時啊，你舉咧刀拄伊伊放，甜的甲咧山咧道囝了，我睏，無來教我，一禮拜、兩禮拜，after 兩禮拜我看我轉較好啦。因今日尾來人知，啊了是怨妒，怨妒心，閣是直直罵我，非常罵我。做你問啥物？做你問啊？OK，到若是無呢，我交予咱的這个啊。 So 啊，各位友，so 咱聽了啊，咱明白。所以淡仔問題講的，咱做一个出家人，毋是講袂使去討討食，tapi 伊袂使講這邊予攏明白，人袂使予鐳，哦，咱出家人是愛用食，所以伊袂使共你講哦，了人阮袂使問 Bhante 阿媽知我煮啥物予你食，啊，一個人對一個布施人愛會曉，哦，了所以 Bhante 伊袂使共你討講愛食這個愛食這個，啊，這個是對伊的戒律。所以 OK，今暝暗呢，所以真正歡喜，你人加了按呢濟人濟緊吼，差不多2點鐘加了無走，所以證明講啊，咱用這個心來聽，了希望講 Bhante，咱佇這邊大家本祝福，希望講咱的 Bhante 吼，去了會修好好好，會成功，哦按呢款，哦，那所以咱多多 sadhu 共 Bhante 對咱這邊會加了這個大山跤佛友吼，做出伊的這個按呢熱心啊，按呢回聲本是按呢熱心來推動這個啊來講經，予咱大家明白，所以希望汝人吼，咱加了啊 sadhu 共咱 Bhante sadhu sadhu sadhu。了所以啊，咱來回向，咱聽經了念五戒，咱回向這個功德，吼，啊分予攏總眾生，做咯，Bhante。所以合手合起來了對我念。อิทัง เม ญาตีนัง โหตุ สุขิตา หอนตุ ญาตโย อิทัง เม ญาตีนัง โหตุ สุขิตา หอนตุ ญาตโย อิทัง เม ญาตีนัง โหตุ สุขิตา หอนตุ ญาตโย เอตาวัตตา จะ อัมเหหิ สัมปะทัง ปุญญสัมปดัง สัพเพเดวา สัพเพสัตตา สัพเพภูตา อนุโมทันตุ สัพพสัมปฏิสิทธิยา sadhu sadhu sadhu。了，閣第二項我欲學學感謝汝人講，你會曉 support 這個 sasana，所以這個庵會真正興。了，閣這位庵蹛佇真正遠，啥講是無計啊，拉伯啊，大陸阿咩，真正懸。了，我去一道我著燙了，我說3月日毋敢去了，我趁那本驚。但是這個物件蹛佇這邊啊，是行正正佛的路。了，你若是坐一日的禪啊，你看真正坐，安那特別你甲伊坐半日爾爾，伊去出世做尪公。我若捌汝人坐幾日，一日一擺，啊嘛一月日一擺，夠額了。Because 啊，逐逐人恬恬趁鐳趁鐳趁鐳，無想講欲做好，and 你來受八戒，is a wonderful thing。and 咧第二項，你坐較久了，你會曉坐禪，啊，你會曉坐禪啥？淡仔咧查某我毋知伊名，伊有佇佗落我毋知。你看伊講的話無相，我腹肚有時慢，有時慢，有時按呢，這這個就是智慧的禪起來，伊毋知半項。所以按呢樣的物件，就是講啊，你希望欲去好的所在，欸，你著欲明白知講，哦，這個有影有影，無貪無勝地無共相。了我人是無相，我人欲拼甲坦白跳出這個苦海，我人是無相。因為汝人看我的彼個冊，真正一人讀了啊，好，伊人知講我真正苦，但是故事我毋敢講，because 人講啊，你若是講你苦，人開爛你啊，走大的人個。若是你講你有鐳啊，哦，頭家頭家頭家。